السلام علیکم ناظرین، ایف ایس آئی ٹی نیوز میں آپ کا استقبال ہے، میں محمد فاروق، پڑھتے ہیں آج کی تازہ خبر۔ آر ایم کمپیوٹر سینٹر تاج شیخ عبداللہ کمپلیکس لکشمی نگر کالونی محبوب نگر انٹروڈیوسنگ بیسک کورسز آن کمپیوٹر سکل فار آل ایج گروپس انکلوڈ بیسک کمپیوٹر نالج، ایم ایس ورڈ، ایم ایس پاور پوائنٹ، نوٹ پیڈ، انگلش اینڈ اردو ٹائپنگ۔ ایڈمیشن اسٹارٹڈ فرام 3 May۔ فار انفارمیشن کانٹیکٹ 9440248412 اور 7989170044۔ ایڈمیشنس آر اوپن۔ لسی طلب، اے ہاؤس آف ملک شیک، نیو ٹاؤن، محبوب نگر۔ ان کے یہاں لذیذ و ذائقہ دار ہر قسم کے ملک شیک، لسی، سموتی، موک ٹیل، آئس کریم و دیگر اشیاء دستیاب ہے۔ محبوب نگر کی ترقی پوری طرح رک چکی ہے۔ سابق وزیر سرنواز گوڑ۔ محبوب نگر کے گول مسجد علاقے میں سابق وزیر سرنواز گوڑ نے محبوب نگر بی آر ایس پارلیمانی امیدوار ایم سرنواز ریڈی کے ہمراہ منعقدہ کارنر میٹنگ سے خطاب کرتے ہوئے کہا کہ محبوب نگر کی ترقی پوری طرح سے رک چکی ہے۔ میں نے اپنے دور میں تعلیمی اداروں کی ترقی کے لیے کروڑوں روپے کا بجٹ لایا ہوں۔ 125 کروڑ روپے کا بجٹ لا کر اقامتی ہاسٹل کی ویرنا پیٹ میں تعمیر شروع کروایا تھا اور ہزاروں طلباء کو بی آر ایس کے دور میں سالانہ 1,25,000 خرچ کرتے ہوئے اقامتی ہاسٹلس میں تعلیم دی ہے اور محبوب نگر میں 6 اقامتی ہاسٹلز کی تعمیر کی گئی اور تعلیم میں ترقی بھی ہو چکی تھی۔ اب پوری طرح تعلیم کی ترقی رک چکی ہے۔ حج ہاؤس کی تعمیر کے علاوہ محبوب نگر میں کئی ایک ترقیاتی کام رک چکے ہیں۔ نقل مکانی کو روکنے کے لیے، روزگار فراہم کرنے کے لیے آئی ٹی ٹاور لایا گیا۔ غریب عوام کے علاج کے لیے محبوب نگر میں سپر اسپیشلٹی دواخانے کی تعمیر شروع کی گئی تھی جس کو اب روک دیا گیا۔ دھوکہ باز باتوں سے کانگریس و بی جے پی ایک ہو کر مجھے ہرایا ہے، جبکہ عوام میں بی جے پی و بی آر ایس ایک ہونے کا جھوٹا پروپیگنڈا پھیلایا گیا۔ تمام مذاہب میرے لیے ایک سے ہیں۔ محبوب نگر کے کئی عوام کو میں نے حیدرآباد میں اعلیٰ علاج دلوایا ہے۔ بی آر ایس کے دور میں 2,000 روپے وظیفہ دیا جا رہا تھا، کانگریس نے 4,000 روپے وظیفہ دینے کا جھوٹا وعدہ کرتے ہوئے دھوکہ دیا اور 2,500 روپے ہر خاتون کو دینے کا بھی وعدہ کر کے دھوکہ دیا ہے۔ بی آر ایس پارلیمانی امیدوار ایم سرینواس ریڈی نے خطاب کرتے ہوئے مرکزی بی جے پی حکومت کو کڑی تنقید کا نشانہ بناتے ہوئے کہا کہ سالانہ 2 کروڑ ملازمتیں دینے کا وعدہ کر کے دھوکہ دیا۔ ریاستی کانگریس حکومت کو تنقید کا نشانہ بناتے ہوئے کہا کہ اقتدار میں آتے ہی 2,00,000 روپے تک کسانوں کا قرضہ معاف کرنے کا وعدہ کیا تھا جس کو پورا نہیں کیا گیا۔ جھوٹے وعدے کرتے ہوئے کانگریس حکومت اقتدار میں آئی ہے۔ کے سی آر نے جو وعدے کیے تھے انہیں پورا کیا ہے۔ انہوں نے عوام سے اپیل کی کہ دھوکہ باز بی جے پی اور کانگریس پارٹی کو بی آر ایس کو ووٹ دے کر سبق سکھائیں۔ اس موقع پر سابق اقلیتی مالیاتی کارپوریشن چیئرمین امتیاز اسحاق، سابق زرعی مارکیٹ کمیٹی چیئرمین عبد الرحمن، بی آر ایس قائدین، کارکنوں کی عوام کی کثیر تعداد موجود تھی۔ మైనార్టీ స్కూల్ ఇదే విరణ పెట్టి కడతా ఉన్నారు వేల మంది ఒక్కొక్క విద్యార్థి 125,000 పెట్టి చదివించి డాక్టర్లు చేయాలని మన ఇంజనీర్లు చేయాలి గొప్పవాళ్ళని చేయాలని తప్పిస్తే 6 జూనియర్ కాలేజీలు 6 స్కూల్ అక్కడ పెట్టి గ్రోత్ అవుతున్న సమయంలో ఏం జరిగిపోయి చూడండి. బీసీలు, ఎస్సీ, ఎస్టీలు గురుకులాలు, బీసీ గురుకులాలు, ఎస్సీ గురుకులాలు తీసుకొచ్చి ఎన్నో స్కూళ్ళు కళ్ళు పెడితే వాళ్ళ బతుకులు ఏమైనా చూడండి. అగ్రవర్గాల పేదలకు అందరు రిజర్వేషన్ ఇచ్చి చదివిస్తుంటే స్కూల్ ఆగిపోయి, హజ్ హౌస్ ఆగిపోయి, కళ్ళు ఆగిపోయి, మన బతుకులు మొత్తం ఆగిపోయి. దుబాయ్ పోదు ఈయన బతకాలే, ముంబై పోదు ఈయన బతకాలే, మేము ఆలోచన చేస్తే మీరు ఏం ఆలోచన చేసారమ్మా? గాంధీకి ఉస్మానియా పడిగాపు రాసేది మా అక్క చెల్లెలు ఈయనే బతకాలని పెద్ద హాస్పిటల్ కట్టిస్తుంటే, ఉస్మానియా గాంధీ గారిని పెద్ద హాస్పిటల్ కట్టిస్తుంటే మీకు అది కనపడలేదు. మీ అమ్మ నాన్నగారు 2,000 పెన్షన్ ఇస్తుంటే అది కనపడలేదు. ఇంటి ముందర నిలబెడితే అది కనపడలేదు. లోన్ వేస్తే అది కనపడలేదు. మీ పిల్లలు చదువు తప్పిస్తే అది కనపడలేదు. మీ పిల్లలు దుబాయ్ పోదు, బొంబాయి పోదు, ఈయనే బతుకులు చూపించాలని పెద్ద పెద్ద ఇండస్ట్రీస్ చేస్తే అది కూడా మీకు కనపడలేదు. మాయ మాటలతో కాంగ్రెస్, బీజేపీ, బీజేపీ, బీఆర్ఎస్ ఒకటి, బీజేపీ, బీఆర్ఎస్ ఎట్లా ఏకమైందో చెప్పండి. నన్ను ఓడి బీజేపీ, కాంగ్రెస్ ఒకటైందా? బీజేపీ, కాంగ్రెస్ ఒకటి ఓడించింది. ఒకవేళ బీజేపీ, బీఆర్ఎస్ ఒకటైతే
నన్నెందుకు అడిగి చెప్పండి. శ్రీనివాస్ గౌడ్ ముస్లిం లైన్ లో పోతాడు, మాధవ లైన్ లో పోతాడు, బీసీ లైన్ లో పోతాడు, రెడ్డి లైన్ లో పోతాడు, పేద లైన్ లో పోతాడు. శ్రీనివాస్ గౌడ్ దొరకరని చెప్పి మాయ మాటలు చెప్పి ఎంత మందికి నెలలో 10 మందికి 20 మందికి ఇప్పుడు ఒకడు నేర్పిస్తుండా, మీ ఇంట్లో చూస్తే పండించుకుంటుండా, ఏం చెప్పి బిఆర్ఎస్ 2000 ఇస్తుంది, 4000 వస్తుందా వస్తుందా, అత్తకొస్తుంది, వస్తుందా, ప్రతి మహిళకు 2500 ఇస్తుంది, వస్తుందా వస్తుందా, షాది పోరా కేక్ లాగ్నే బిఆర్ఎస్ వాలే అమ్ ఏకలా సోలా దేతు మధ్య బోలే ఆయా బంగారం వచ్చినాక గంగా జమున తహజీబ్ అనేది అదేనమాట. సరే సమయం లేదు కనుక ఒకటి అక్కలారా చెల్లెళ్ళారా అన్నలారా తమ్ముళ్ళారా, చిన్నప్పటి నుంచి నేను ఇక్కడే చదువుకున్నా, ఇక్కడనే పెరిగినా, మీ కష్టాలని చూసిన కళ్ళారా, తెలంగాణ ఉద్యమం దిగి కేసీఆర్ గారు ఏమంటే జైల్లో ఉండొచ్చిన, జైల్లో ఉండి తెలంగాణ వచ్చిన తర్వాత శ్రీనివాస్ గౌడ్ హైదరాబాద్లో ఉండాలి ఎమ్మెల్యే అంటే లేదు సార్, అక్కడ మా అక్కలు మా చెల్లెళ్ళు మా అన్నలు మా తమ్ముళ్ళు బాబునగర్లో ఇబ్బంది పడతా ఉన్నారు, నీళ్ళకి ఇబ్బంది పడతా ఉన్నారు, కష్టాలు పడతా ఉన్నారు, బక్రీద్ పండుగ వస్తే గొర్రెలు మేకలు కోసినా కూడా లేనిపోయిన అపాదాలు చేస్తున్నారు, రంజాన్ పండుగ వచ్చినా కష్టాలు ఉన్నాయి, దసరా పండుగ వచ్చినా కష్టాలు ఉన్నాయి, ఎప్పుడు కలిసి ఉంటుందో తెలియదు, ఎప్పుడు ఇబ్బంది ఉంటుందో తెలియదు, ఎప్పుడు వన్ పార్ట్ శక్తి ఉంటుందో తెలియదు. హిందువులు ముస్లింలు కలిసి జీవించినటువంటి ఈ దేశంలో ఈ రాష్ట్రంలో ఈ తెలంగాణలో కన్న కష్టాలు పడతా ఉన్నారు. నేను ఎక్కడ పోయి మైగారు బాగు చేయాలా, అక్కడ బతుకలు ఇచ్చాలా, నీళ్ళు ఇవ్వాలా, కరెంట్ ఇవ్వాలా, కలిసి బతుక చేయాలని చెప్పి మౌనకు వచ్చింది. 10 సంవత్సరాలు మీ ఆశీర్వాదంతో బిందెలు పట్టుకొని దూరం పోయేది, వాటర్ ట్యాంక్ వస్తే చుట్టూ పుట్టు గుమిగుడేది, కరెంటు లేక కన్న కష్టాలు పడేవి, చదువులేక చాలా ఇబ్బందులు పడేవి, 200 రూపాయల పెన్షన్తో చాలా కన్న కష్టాలు పడేటువంటి ఈ ప్రజానికానికి పెళ్లిళ్ళు చేయాలంటే షాది చేయాలంటే షాది కన్నా మధ్య బహు దుశ్చింత, అప్పుడు దొరకకుండే ఇలాంటి మహబూబ్నగర్లో 200 పెన్షన్ 2000 చేయాలి, షాది ముబారక్ ఇవ్వాలి, నీళ్ళు ఇవ్వాలి, కరెంట్ ఇవ్వాలి, ఏమైనా ఆరోగ్యం బాగాలేదంటే వాళ్ళని భర్తించుకోవాలి, హాస్పిటల్ పెట్టాలి, స్కూల్ పెట్టాలి, కాలేజీలు పెట్టాలి అని చెప్పి 10 సంవత్సరాలు మీ ఎంబడి తిరిగి కన్న కష్టాలు పడి ఎంతో మంది వేల మందికి 2000 పెన్షన్ షాదీ ముబారక్ ఊర్లలో నీళ్లు రోడ్లు ఇంత బ్రహ్మాండం చేస్తే కాంగ్రెస్ 70 సంవత్సరాలు పరిపాలించినటువంటి కాంగ్రెస్, మన ఓట్లతో అధికారంలో వచ్చినటువంటి కాంగ్రెస్, బీజేపీ ఈ దేశాన్ని పరిపాలించిన 2002 పార్టీ, బీజేపీ లేకపోతే కాంగ్రెస్, కాంగ్రెస్ లేకపోతే బీజేపీ 2 కోట్లు ఈ దేశం గరీబ్ హఠా వందరని ఏం చేయలే గరీబ్. కానీ ఈ మహబూబ్నగర్ లో తెలంగాణ మొత్తం కూడా కేసీఆర్ గారి నాయకత్వంలో కేసీఆర్ గారు చావు నుండి తలబెట్టి తెలంగాణ ఇచ్చి మమ్మల్ని అందరికీ పంపించి 10 సంవత్సరాలు మిమ్మల్ని కాపలా రాసుకుంటూ అన్ని పనులు చేసుకుంటుంటే పచ్చబడ్డటువంటి ఈ హైదరాబాద్ తెలంగాణలో మహబూబ్నగర్లో ఎన్ని అరాచకాలు చేశారమ్మా. అమ్మలు నేను అడుగుతున్నా, ఒక్క తులం బంగారం అని ఇప్పటిదాకా ప్రభుత్వం వచ్చి 5 నెలలు అవుతుంది, ఒక్క తులం బంగారం అని ఇచ్చిండా, ఒక్క ఆలోచన చేసుకోండి. గ్యాస్ ధరలు పెరిగిపోయినాయి, 450 రూపాయల గ్యాస్ ధర, ఇలా 1300 రూపాయలు అయినాయి, ఇదే విధంగా చూస్తున్నాం. ఇలా మీకు యువతనందా కోరుకుంటున్నా, ఇలా బీజేపీ ప్రభుత్వం ఏం మాట్లాడింది, 2 కోట్ల ఉద్యోగాలు ఇస్తానది, 10 సంవత్సరాలు దాదాపు 20 కోట్ల ఉద్యోగాలు ఇవ్వాలి. మరి ఇక్కడ చెప్తున్న ఈ మహిళా వస్తువులకు ఎవరికైనా కేంద్ర ప్రభుత్వం నుంచి ఒక్క ఉద్యోగం వచ్చిందా ఆలోచన చేసుకోండి, నిజమా కాదు ఆలోచన చేసుకోండి. అదేవిధంగా కేంద్ర ప్రభుత్వం ఏంటి, కాంగ్రెస్ ప్రభుత్వం ఏం మాట్లాడింది, మొన్న రైతులకు బోనస్ ఇస్తానది, ఖరీఫ్ పంటకే 500 బోనస్ ఇస్తానది, ఇంతవరకు ఈ యాసంగి పంట కూడా కంప్లీట్ అవుతుంది, 2వ పంట కూడా కంప్లీట్ అవుతుంది, బోనస్ లేదు,
ఉట్లని రుణం లేదు. అదేవిధంగా రుణమాఫీ చేస్తాను, రుణమాఫీ లేదు. అదేవిధంగా 2000 రూపాయలు ఏదైతే ఆసరా పెన్షన్ ఉన్నదో 4000 ఇస్తున్నది, ముసలిలకు 4000 ఇస్తున్నది, ఏదైతే ఇంట్లో ఇంట్లో ఉండే మహిళలకు మహారాష్ట్ర స్కీమ్ కింద 2500 రూపాయలు ఇస్తున్నది ఇచ్చిందా, ఎవరికైనా వచ్చిందా? ఒక్కబారి ఆలోచన చేసుకోండి. మరి ఈ రోజు కేసీఆర్ ప్రభుత్వం ఏం చేసింది, కాంగ్రెస్ ఏం చేసింది? ఈ రోజు బీజేపీ ప్రభుత్వం అయితే అక్షంతలు అడిగి గుళ్ళని కట్టి ఇలా మోసాలు చేసి ఒక సినిమా తీసి ఇలా పోటీ అడుగుతున్నారు 2024. అదేవిధంగా 2019లో పాకిస్తాన్ భారతదేశం యుద్ధం సృష్టించి పుల్వామాపై యుద్ధం చేసినట్టు సత్కర్ శాఖ అని చెప్పి ఒక పేరు పెట్టుకొని దాన్ని ఒక సోల్జర్ ని అరెస్ట్ చేసి ఈరోజు అప్పుడు పెద్ద సినిమా తీసి వైరల్ చేసింది. 2019లోనేమో ఆ సినిమా తీసి మన ప్రభుత్వము కేంద్ర ప్రభుత్వం రావడం జరిగింది బీజేపీ ప్రభుత్వం. ఇప్పుడేమో అత్యంతలు ఏదైతే గుళ్ళు చూడండి, మరి అన్నం పెట్టిన నాయకుడు కావాలా, అత్యంతలు పెట్టిన నాయకుడు కావాలా? ఒక్కసారి ఆలోచన చేసుకోండి. కేసీఆర్ గారు ఇంత పెద్ద గొప్ప పథకాలు ఇచ్చి ఇవాళ మనకు అన్నం పెట్టిందా లేదా అని ఆలోచన చేసుకోండి. ఈరోజు ఏదైతే ఉమ్మడి ఆంధ్రప్రదేశ్ లో దాదాపు 63 లక్షల మెట్రిక్ టన్నుల సామర్థ్యాన్ని ఈరోజు ఈ పథకాల వల్ల 3 లక్షల మెట్రిక్ టన్నుల స్థానానికి తీసుకొచ్చిన 3 కోట్ల మెట్రిక్ టన్నుల స్థాయికి తెచ్చిన మన కేసీఆర్ గారు గొప్పనా, లేకపోతే అత్యంతలు పంపించే నాయకుడు గొప్పనా, దేశానికి అన్నం పెట్టే నాయకుడు గొప్పనా? ఒక్కసారి బాగా ఆలోచన చేసుకోండి. तो सब्सक्राइब करना ना भूलें और बेल आइकन दबाएं, और अगर आप हमारा ये वीडियो फेसबुक पर देख रहे हैं तो पेज को लाइक करें और फॉलो करें।